소크라테스는 말했습니다. 나는 아무것도 모른다는 것을 아는 사람이라고. 저는 이 말을 처음 들었을 때 솔직히 무슨 뜻인지 몰랐습니다. 그저 철학자가 한 말이려니 했습니다. 하지만 이제 이 나이가 되니 이 말이 왜 그토록 깊은 의미를 담고 있는지 조금씩 알 것 같습니다. 저는 평생 틀리지 않으려고 애쓰며 살았습니다. 틀리면 안 된다고 배웠고, 틀리면 창피한 일이라고 생각했습니다. 학교에서도, 직장에서도, 가정에서도 늘 정답을 말해야 했습니다. 모른다는 말은 무능함의 증거처럼 여겨졌습니다. 그래서 저는 늘 확신에 차 있었습니다. 내가 옳다고 믿었고, 내 경험이 진리라고 생각했습니다. 나이가 들수록 더 그랬습니다. 살아온 시간이 길수록, 겪어온 일이 많을수록 내 판단은 더 정확하다고 믿었습니다. 자식들에게도 그랬습니다. 내가 겪어본 세상이니 내 말이 맞다고 했습니다. 배우자와 다툴 때도 그랬습니다. 내 방식이 합리적이고 상대방은 이해가 부족하다고 생각했습니다. 직장 후배들에게도 친구들에게도 저는 늘 조언자의 위치에 서려 했습니다. 틀리는 것이 두려웠던 게 아닙니다. 틀렸다는 것을 인정하는 게 두려웠습니다. 모른다고 말하는 순간 제가 작아질 것 같았습니다. 제 존재가 흔들릴 것 같았습니다. 나이가 많다는 것은 곧 경험이 많다는 뜻이고 경험이 많다는 것은 곧 옳다는 뜻이라고 생각했습니다. 젊은 사람들은 아직 모르지만 나는 안다. 그런 우월감이 있었습니다. 모임에 가면 제 이야기를 했습니다. 제가 겪은 일, 제가 배운 교훈, 제가 내린 결론. 다른 사람의 이야기를 들을 때도 마음속으로는 제 생각과 비교했습니다. 저 사람은 아직 모르는구나. 저렇게 하면 안 되는데. 이런 생각들로 가득했습니다. 특히 자식들과의 관계에서 그랬습니다. 제가 부모니까, 제가 인생 선배니까 당연히 제 말이 맞다고 생각했습니다. 그들이 제 조언을 따르지 않으면 속상했고 제 말을 무시하면 화가 났습니다. 배우자와도 늘 누가 옳은지 싸웠습니다. 사소한 일에도 제 방식을 고집했습니다. 설거지하는 방법, 빨래 개는 순서, 물건 정리하는 방식, 모든 것에서 제가 옳다는 것을 증명하려 했습니다. 그런데 이상하게도 그렇게 오르려 애쓸수록 마음은 편하지 않았습니다. 늘 누군가를 설득해야 했고 내 생각을 증명해야 했습니다. 대화는 논쟁이 되었고 조언은 간섭이 되었습니다. 제 자존심은 강했지만 제 마음은 무거웠습니다. 밤에 잠자리에 누우면 생각했습니다. 왜 다들 내 말을 안 듣나? 왜 이해를 못하나? 분명 제가 옳은데 왜 사람들은 인정하지 않는가? 이런 생각들이 머릿속을 맴돌았습니다. 옳다는 것을 증명하는데 너무 많은 에너지를 썼습니다. 대화할 때마다 제 논리를 세우고 제 경험을 근거로 들고 제 생각이 합리적이라는 것을 보여주려 했습니다. 그것이 너무 피곤했습니다. 하지만 멈출 수 없었습니다. 한 번 틀렸다고 인정하면 다음에도 틀릴 수 있다는 것을 인정하는 것 같았습니다. 그러면 제가 지금까지 주장했던 모든 것이 의심받을 것 같았습니다. 그래서 더 강하게 주장했습니다. 더 확신에 차서 말했습니다. 더 단호하게 제 입장을 고수했습니다. 지금 돌이켜보면 저는 오르려 했던 게 아니라 그저 불안했던 것 같습니다. 모른다는 것을 인정하면 제가 살아온 시간이 무의미해질까봐 두려웠던 겁니다. 제가 틀렸다면, 제가 지금까지 살아온 방식이 잘못된 것이라면 그럼 제 인생은 무엇이란 말인가? 이런 두려움이 저를 더욱 고집스럽게 만들었습니다. 사람들 앞에서 틀렸다는 것을 인정하면 제 권위가 사라질 것 같았습니다. 자식들 앞에서 모른다고 말하면 부모로서의 위치가 흔들릴 것 같았습니다. 친구들 앞에서 제 생각이 틀렸다고 인정하면 제가 무능한 사람으로 보일 것 같았습니다. 그래서 더 강하게 제 입장을 고수했고, 더 크게 제 목소리를 냈고, 더 확고하게 제 의견을 주장했습니다. 하지만 인생은 제가 생각했던 것보다 훨씬 복잡했습니다. 저는 오랫동안 살면서 많은 것을 안다고 생각했습니다. 사람 보는 눈도 생겼고 세상 돌아가는 이치도 알 것 같았습니다. 어떤 선택이 옳고 어떤 길이 그른지 대충 감이 왔습니다. 하지만 실제로 일어난 일들은 제 예상과 달랐습니다. 제가 걱정했던 자식은 잘 살고 있었고 제가 안심했던 자식은 힘들어했습니다. 제가 믿었던 사람이 저를 배신했고 제가 무시했던 사람이 저를 도와주었습니다. 제가 옳다고 확신했던 선택이 후회로 남았고 제가 어쩔 수 없이 한 결정이 오히려 좋은 결과를 가져왔습니다. 세상은 제가 이해하는 논리대로 움직이지 않았습니다. 어떤 사람은 열심히 살아도 보상받지 못했고 어떤 사람은 별로 애쓰지 않아도 좋은 일이 생겼습니다. 정의롭다고 생각했던 일이 누군가에게는 불공평한 일이었고 당연하다고 여겼던 것이 다른 세대에게는 억압이었습니다.
저는 점점 혼란스러워졌습니다. 내가 아는 세상과 실제 세상이 다르다는 걸 느꼈습니다. 내가 믿었던 진리가 사실은 제 경험 안에서만 통용되는 작은 규칙이었다는 걸 깨달았습니다. 특히 자식들과 대화할 때 그랬습니다. 저는 제 시대의 방식으로 조언했지만 그들이 사는 세상은 달랐습니다. 제가 옳다고 믿었던 가치들이 그들에게는 더 이상 답이 아니었습니다. 저는 이렇게 말했습니다. 열심히 일하면 인정받는다고. 참고 견디면 언젠가 보상받는다고. 윗사람에게 순종하면 나중에 좋은 날이 온다고. 그것이 제가 배운 방식이었습니다. 하지만 자식들은 말했습니다. 그런 건 이제 통하지 않는다고. 열심히 일해도 정당한 대우를 받지 못하고 참고 견디면 그냥 이용당할 뿐이고 잘못된 것에는 목소리를 내야 한다고. 그들의 세상은 달랐습니다. 처음에는 답답했습니다. 왜 내 말을 안 듣나, 왜 이해를 못하나 싶었습니다. 하지만 시간이 지나면서 제가 잘못 생각하고 있었던 건 아닐까 하는 의문이 들었습니다. 어느 날 뉴스를 보다가 깨달았습니다. 세상이 정말 많이 바뀌었다는 것을, 제가 젊었을 때와는 완전히 다른 세상이라는 것을. 그런데 저는 여전히 옛날 방식으로 생각하고 있었습니다. 친구들과 만나도 마찬가지였습니다. 요즘 젊은 사람들은 왜 그러냐며 한탄했지만 사실 그들이 이상한 게 아니라 세상이 바뀐 것이었습니다. 그런데 우리는 바뀌지 않고 있었습니다. 제가 옳다고 믿었던 것들이 흔들리기 시작했습니다. 제가 당연하다고 여겼던 가치들이 의문스러워졌습니다. 내가 정말 아는 게 맞나? 내가 정말 옳은 건가? 그리고 어느 날 문득 깨달았습니다. 내가 다 아는 건 아니었구나. 내가 경험한 것이 전부가 아니구나. 내 생각이 절대적인 진리는 아니구나. 그 순간 이상하게도 마음이 가벼워졌습니다. 뭔가 짐을 내려놓은 기분이었습니다. 다 알아야 한다는 강박에서, 옳아야 한다는 무게에서 조금씩 자유로워지는 느낌이었습니다. 거울을 보며 생각했습니다. 60년, 70년을 살았지만 여전히 모르는 거 투성이구나. 그런데 그게 부끄러운 일이 아니라는 것을, 오히려 자연스러운 일이라는 것을. 세상은 제가 살아온 시간보다 훨씬 오래되었고, 제가 경험한 것보다 훨씬 넓고, 제가 생각한 것보다 훨씬 복잡했습니다. 한 사람이 다 안다는 것은 애초에 불가능한 일이었습니다. 그걸 인정하니 오히려 마음이 편해졌습니다. 배우자와의 작은 다툼도 다르게 보였습니다. 예전에는 제가 옳다는 것을 증명하려 했지만 이제는 생각했습니다. 내 방식이 절대적으로 옳은 건 아닐 수도 있겠구나. 상대방의 방식도 나름의 이유가 있을 수 있겠구나. 자식들의 선택도 다르게 보였습니다. 제가 이해하지 못하는 선택이라도 그들의 세상에서는 합리적인 선택일 수 있겠구나. 제가 모르는 이유가 있을 수 있겠구나. 소크라테스의 그 말이 이제야 조금 이해가 되기 시작했습니다. 모른다는 것을 아는 것. 그것이 진짜 지혜라는 말이 이제는 공허한 철학이 아니라 삶의 진실처럼 다가왔습니다. 소크라테스는 고대 그리스에서 가장 지혜로운 사람으로 불렸습니다. 하지만 정작 본인은 이렇게 말했습니다. 나는 아무것도 모른다는 것을 안다고. 저는 예전에 이 말을 이해할 수 없었습니다. 지혜로운 사람이라면 많이 알아야 하는 거 아닌가 싶었습니다. 모른다고 말하는 건 겸손한 척하는 것처럼 느껴졌습니다. 하지만 이제는 압니다. 소크라테스는 겸손한 척한 게 아니었습니다. 그는 진짜로 몰랐고 그걸 인정했을 뿐입니다. 세상은 너무 넓고 인생은 너무 복잡하고 사람의 마음은 너무 깊습니다. 한 사람이 평생을 살아도 다 알 수 없습니다. 아무리 많은 책을 읽어도 아무리 많은 경험을 해도 세상의 모든 진리를 알 수는 없습니다. 그런데 저는 오랫동안 그걸 모르는 척했습니다. 안다고 생각했고 알아야 한다고 믿었습니다. 안다는 착각이 저를 오만하게 만들었습니다. 저는 다른 사람의 말을 듣지 않았습니다. 내가 이미 안다고 생각했으니까요. 새로운 것을 배우려 하지 않았습니다. 내 방식이 최선이라고 믿었으니까요. 자식들이 다른 의견을 내면 경험이 부족해서 그렇다고 생각했습니다. 배우자가 다른 방법을 제안하면 이해가 부족해서 그렇다고 여겼습니다. 젊은 사람들이 새로운 시도를 하면 철없어서 그렇다고 판단했습니다. 제 안에 갇혀 있었습니다. 제 경험이라는 작은 상자 안에서 저는 모든 것을 안다고 착각했습니다. 그런데 모른다는 것을 인정하고 나니 비로소 귀가 열렸습니다. 사람들의 말이 들렸습니다. 자식들의 생각이 이해되기 시작했습니다. 내가 몰랐던 세상이, 내가 경험하지 못한 감정이, 내가 생각하지 못한 가능성이 보였습니다. 모른다는 것을 아는 순간 세상은 더 넓어졌습니다. 아는 척하지 않으니 마음이 편해졌습니다. 틀려도 괜찮았습니다.
다 이해하지 못해도 괜찮았습니다. 정답을 말하지 못해도 제 존재가 흔들리지 않았습니다. 예전에는 모든 것에 답을 내려야 했습니다. 자식이 고민을 털어놓으면 저는 즉시 해답을 주려 했습니다. 친구가 어려움을 이야기하면 저는 해결책을 제시했습니다. 답을 주는 것이 제 역할이라고 생각했습니다. 하지만 이제는 압니다. 모든 것에 답이 있는 것은 아니라는 것을, 그리고 제가 모든 답을 알 필요도 없다는 것을, 때로는 그냥 들어주는 것만으로도 충분합니다. 해답을 주지 않아도 함께 고민해주는 것만으로도 위로가 됩니다. 모른다고 솔직히 말하는 것이 아는 척하는 것보다 훨씬 정직합니다. 실제로 자식이 고민을 이야기할 때 저는 이제 이렇게 말합니다. 아빠도 잘 모르겠다고. 하지만 내 이야기를 들으니 마음이 아프다고. 그러면 자식이 말합니다. 듣기만 해줘도 좋다고. 답을 원한 게 아니라 공감을 원했다고. 소크라테스의 지혜는 많이 아는 것이 아니었습니다. 자신의 한계를 아는 것이었습니다. 자신이 모른다는 것을 솔직하게 인정하는 것이었습니다. 그리고 그 인정이 진짜 배움의 시작이었습니다. 모른다는 것을 인정하고 나니 비로소 배울 수 있었습니다. 예전에는 이미 안다고 생각했기에 새로운 것을 받아들이지 못했습니다. 하지만 이제는 모른다는 것을 알기에 배움에 열려 있습니다. 젊은 사람들이 말하는 새로운 가치관도 이해하려고 노력합니다. 제 시대와 다르다고 틀렸다고 단정하지 않습니다. 다를 뿐이고 그들의 시대에는 그것이 맞을 수 있다는 것을 인정합니다. 기술이 발전하고 세상이 변하면서 제가 모르는 것이 점점 많아집니다. 예전 같으면 그것이 불안했을 겁니다. 하지만 이제는 괜찮습니다. 모르는 것은 배우면 되니까요. 저는 이제 젊은 사람들에게 함부로 조언하지 않습니다. 그들의 세상을 제가 다 알지 못하니까요. 배우자와 다툴 때도 내가 무조건 옳다고 우기지 않습니다. 상대방의 입장에서 보면 다른 진실이 있을 수 있으니까요. 모른다는 것을 인정하니 삶이 훨씬 가벼워졌습니다. 그리고 이상하게도 그렇게 내려놓고 나니 사람들이 제 말을 더 잘 들어주었습니다. 겸손해지자 제 삶에 변화가 생겼습니다. 먼저 말이 줄어들었습니다. 예전에는 할 말이 많았습니다. 내 생각을 이야기하고 내 경험을 들려주고 내 조언을 전하고 싶었습니다. 대화는 늘 제가 주도했습니다. 하지만 이제는 다릅니다. 모른다는 것을 인정하고 나니 말보다 듣는 게 편해졌습니다. 자식들이 이야기할 때 제 경험을 끼워 넣지 않았습니다. 친구들이 고민을 털어놓을 때 성급하게 해답을 주려 하지 않았습니다. 그냥 들었습니다. 그리고 그게 더 좋았습니다. 자식들이 말했습니다. 요즘 아빠가 많이 변했다고. 예전에는 항상 자기 이야기만 했는데 이제는 들어주니까 좋다고. 그 말을 듣고 깨달았습니다. 제가 그동안 얼마나 일방적이었는지. 그러자 다툼도 줄어들었습니다. 예전에는 배우자와 자주 언쟁을 했습니다. 사소한 일에도 제 방식을 고집했고 상대방이 틀렸다고 증명하려 했습니다. 옳고 그름을 따지는 게 중요하다고 생각했습니다. 하지만 이제는 압니다. 옳음보다 관계가 더 중요하다는 것을요. 제가 옳다는 걸 증명해봤자 남는 건 이긴 기분뿐이었습니다. 그리고 그 기분도 금방 사라졌습니다. 하지만 관계가 상하면 그 상처는 오래 남았습니다. 그래서 이제는 양보합니다. 제가 틀렸을 수도 있다고 생각합니다. 상대방의 방식을 인정합니다. 그러니 집안이 평온해졌습니다. 배우자가 말했습니다. 요즘 집안 분위기가 좋다고. 예전에는 늘 팽팽했는데 이제는 편안하다고. 저도 그렇게 느꼈습니다. 싸우지 않으니 하루하루가 평온했습니다. 자식들과의 관계도 달라졌습니다. 예전에는 제가 가르치려 했습니다. 인생 선배로서, 부모로서 제 역할은 그들을 이끄는 것이라고 생각했습니다. 하지만 그들은 제 조언을 부담스러워했고 저는 그들이 제 말을 안 듣는다고 서운해했습니다. 이제는 다릅니다. 저는 그들의 선택을 존중합니다. 제가 이해하지 못해도 제가 동의하지 않아도 그들의 인생은 그들의 것이니까요. 그러자 신기하게도 그들이 먼저 제게 물어왔습니다. 강요하지 않으니 편하게 다가왔습니다. 이번 주말에 집에 가도 되냐고 상의할 게 있다고. 그런 연락이 오면 마음이 따뜻해졌습니다. 친구들과의 관계도 부드러워졌습니다. 예전에는 모임에서 제 이야기를 많이 했습니다. 제가 겪은 일, 제가 배운 교훈. 그런데 이제는 친구들의 이야기를 더 많이 듣습니다. 그러니 친구들이 더 편하게 대화를 나눕니다. 누군가 힘든 이야기를 하면 예전에는 제 경험을 들어 조언했습니다. 하지만 이제는 그냥 공감합니다.
힘들겠다고, 내가 잘 모르는 일이지만 내 마음은 이해한다고. 그렇게 말하니 친구들이 더 마음을 열었습니다. 어떤 친구가 말했습니다. 요즘 너랑 이야기하면 편하다고. 예전에는 항상 가르치려고 해서 부담스러웠는데 이제는 그냥 친구 같다고. 그 말을 들으니 마음이 따뜻해졌습니다. 모임의 분위기도 달라졌습니다. 예전에는 서로 자랑하고 서로 조언하고 서로 가르치려는 분위기였습니다. 하지만 이제는 서로 듣고 서로 공감하고 서로 위로하는 분위기가 되었습니다. 가장 큰 변화는 제 마음이었습니다. 예전에는 늘 긴장해 있었습니다. 틀리면 안 된다는 압박감, 다 알아야 한다는 강박감이 저를 짓눌렀습니다. 쉬는 순간에도 마음은 쉬지 못했습니다. 하지만 이제는 편합니다. 모르는 게 있어도 괜찮습니다. 틀려도 괜찮습니다. 다 이해하지 못해도 괜찮습니다. 그저 제가 아는 만큼만 살면 됩니다. 제가 할 수 있는 만큼만 하면 됩니다. 아침에 일어나면 마음이 가볍습니다. 오늘 누구를 설득해야 한다는 부담이 없고 오늘 무엇을 증명해야 한다는 압박이 없습니다. 그냥 오늘 하루를 평온하게 보내면 됩니다. 저녁에 잠자리에 들 때도 편안합니다. 오늘 누구와 싸웠나, 오늘 누구에게 인정받지 못했나 하는 생각이 없습니다. 그냥 오늘도 무사히 하루를 보냈다는 것에 감사합니다. 겸손해지니 세상이 덜 버거워졌습니다. 사람들이 덜 피곤해졌습니다. 하루하루가 덜 무거워졌습니다. 그리고 깨달았습니다. 이것이 소크라테스가 말한 지혜구나. 모른다는 것을 아는 순간 삶은 훨씬 가벼워진다는 것을요. 이제 저는 압니다. 다 알 필요가 없다는 것을요. 평생 저는 많은 것을 알려고 애썼습니다. 책을 읽고 경험을 쌓고 지혜를 얻으려 했습니다. 그것이 훌륭한 삶이라고 배웠고 그렇게 사는 게 의미 있다고 믿었습니다. 하지만 이 나이가 되어보니 다 아는 것보다 중요한 게 있었습니다. 모른다는 것을 인정하는 용기였습니다. 세상은 너무 넓고 인생은 너무 깊습니다. 한 사람이 평생을 살아도 다 알 수 없고 다 이해할 수 없습니다. 그리고 그게 자연스러운 겁니다. 저는 이제 모르는 것을 부끄러워하지 않습니다. 젊은 사람들에게 배웁니다. 새로운 것을 받아들입니다. 제 생각이 틀릴 수 있다는 걸 인정합니다. 그리고 그게 훨씬 편합니다. 손자가 스마트폰 사용법을 가르쳐주면 고맙게 배웁니다. 예전 같으면 자존심이 상했을지도 모릅니다. 손자에게 배운다는 게 자존심 상하는 일이라고 생각했을 겁니다. 하지만 이제는 괜찮습니다. 모르는 걸 배우는 게 당연한 일이니까요. 자식이 새로운 가치관에 대해 이야기하면 귀 기울여 듣습니다. 제 시대와 다르다고 틀렸다고 말하지 않습니다. 다른 것일 뿐이고 그들의 시대에는 그것이 맞을 수 있다는 것을 인정합니다. 틀려도 괜찮습니다. 제 인생이 무의미해지는 건 아닙니다. 제가 살아온 시간이 부정되는 것도 아닙니다. 그저 제가 완벽하지 않다는 것, 그것을 인정할 뿐입니다. 완벽하지 않아도 괜찮습니다. 다 알지 못해도 괜찮습니다. 제가 제 한계를 알고 있으면 됩니다. 소크라테스는 말했습니다. 나는 아무것도 모른다는 것을 안다고. 이제 저도 그렇게 말할 수 있을 것 같습니다. 저는 많은 것을 모릅니다. 세상이 어떻게 돌아가는지, 사람의 마음이 어떤지, 미래가 어떻게 될지 저는 잘 모릅니다. 하지만 그걸 압니다. 제가 모른다는 것을요. 그리고 그 알미 저를 겸손하게 만들었습니다. 겸손해지니 마음이 편해졌습니다. 편해지니 관계가 좋아졌습니다. 관계가 좋아지니 삶이 따뜻해졌습니다. 이것이 노년의 지혜인 것 같습니다. 많이 아는 것이 아니라 모른다는 것을 인정하는 것. 오르려 애쓰는 것이 아니라 틀려도 괜찮다고 받아들이는 것. 가르치려 하는 것이 아니라 함께 배우려는 것. 저는 이제 더 이상 모든 것을 알려고 애쓰지 않습니다. 모든 것을 이해하려 하지 않습니다. 모든 것에 정답을 내리려 하지 않습니다. 그저 제가 아는 만큼, 제가 할 수 있는 만큼 조용히 살아갑니다. 그리고 그게 충분합니다. 아침에 눈을 뜨면 오늘도 새로운 것을 배울 수 있겠구나 생각합니다. 모르는 것이 부끄러운 게 아니라 배울 수 있는 기회라고 생각합니다. 저녁에 잠들 때는 오늘도 새로운 것을 알게 되었구나 감사합니다. 완벽하지 않아도 조금씩 나아지고 있다는 것에 만족합니다. 모른다는 것을 아는 순간 마음은 비로소 편안해집니다. 겸손이 노년을 가볍게 만듭니다. 이제는 다 알려고 애쓰지 않아도 됩니다. 그저 오늘을 살면 됩니다. 마음 편하게, 겸손하게, 따뜻하게. 지금 이 순간 평생 오르려고 애쓰며 살아온 누군가에게 말하고 싶습니다. 모르는 것이 부끄러운 게 아닙니다. 틀리는 것이 나쁜 게 아닙니다. 완벽하지 않은 것이 실패가 아닙니다.
모른다고 인정하는 순간 진짜 배움이 시작됩니다. 틀렸다고 받아들이는 순간 진짜 성장이 시작됩니다. 완벽하지 않다고 인정하는 순간 진짜 평온이 시작됩니다. 소크라테스의 지혜는 2000년이 지난 지금도 유효합니다. 아니, 이 나이가 되어서야 비로소 진짜 의미로 다가옵니다. 모른다는 것을 아는 것. 그것이 진짜 지혜입니다. 그리고 그 지혜가 노년을 편안하게 만들어줍니다. 이제는 다 알려고 애쓰지 마세요. 모른다고 인정하세요. 틀려도 괜찮다고 받아들이세요. 그것으로 충분합니다.